언니가 귀에서 무슨 소리가 난대. 간니nen니 패밀리. 이 약의 주인공은 다름 아닌 가은이. 오늘 영상의 주인공도 역시 가은입니다. 정말 오랜만이죠? 감기가 아니라 귀병이 났어요. 아휴, 약이 도대체 몇 개? 엄청 커. 귀병이 난 이유는 바로 에어팟! 연결됐어? 근데 밖에 소리가 아예 안 들리는 거 아니다. 목소리 엄청 커요. 목소리 엄청 커요. 목소리가 엄청 크다고. 잘해놓고 칠해. 신기하지? 사실 엄마 말이 잘 안 들렸어요. 늘 이렇게 가은이의 모든 일상에 이 에어팟이 함께했죠. 거의 분신 같은 존재? 예인아, 언니 에어팟 금지령 내렸다? 아니 왜? 언니가 귀에서 무슨 소리가 난대. 이명? 응, 이명, 이석준. 삐 하는 소리가 나는데. 그럼 나도 나는데? 정말? 아니 그거 확 일어날 때나 그냥 머리 아플 때 머리에 그 귀에서 삐소리 나요. 원래 그런 거. 그건 어디가 아플 때? 응. 언니는 평상시 계속 삐 이런데. 어떻게 생각해, 딸내미 이석준에 대해서? 가은이 얘기로는 에어팟이 가은이가 고장났잖아. 노이즈 캔슬링이 안 되잖아. 응. 그래서 그런 거래. 아, 노이즈 캔슬링이 안 돼서 노이즈 그러겠다? 캔슬링이 되는 걸로 들으면, 말도 안 되는 얘기하고 있네. 그래서 사달란 얘기, 노이즈 캔슬링. 됐다 그래, 됐다 그래. 귀신 신나랑 까먹는 소리가 있냐? 큰손녀 귀에서 삐 소리 날 땐 아, 삐 소리 남지. 그 병원 가봐야 돼. 그거 안 좋은 거라. 그러니까 병원도 이게 혼자 청각에 뭔가. 학교 끝나고 혼자 병원 가서 안 좋으니까 혼자 갔다 왔더라고. 그래서 아이고, 더 착하다. 혼자라도 갔다 오니까. 때문에 뭐 그냥 다, 그런데 부질 말아야지. 갔다 와야 돼. 내가 못 살아? 병원에서 뭐래? 병원에서 콘서트 같은 거 가가지고 큰 소리 듣거나 에어팟 같은 거 오래 끼다 보면은 에어팟 소리 좀 크게 듣거나 그러면은 이명 같은 거 들리고 귀 잘 안 먹먹하게 들리고 그럴 수 있대. 근데 보통은 그게 한 하루나 며칠 정도 쉬면은 괜찮아지는데 간혹 가다가 이명이라던가 먹먹함이 계속 있는 경우가 있다고. 그래서 그거는 봐야 아는 거니까 그냥 알아면 되라고. 근데 자기가 볼 때는 이명 들리고 하는 건 괜찮아질 것 같다고 약 처방해주시고 월요일에 다시 오라고 하셨어요. 그럼 지금 증상이 어떤데? 왼쪽 귀는 원래 먹먹했고 잘 안 들려? 좀 오른쪽 귀에 비해서는 잘 안 들리고 그 다음에 한쪽 귀는? 원래 오른쪽은 좀 잘 들렸는데 지금 좀 먹먹하고 이명이 하면서 삐 한다고? 좀 작게. 이제 에어팟 이거 너무 세게 듣는 거 아니야? 노이즈 캔슬링이 안 되니까 세게 듣지. 이게 노이즈 캔슬링이랑 무슨 상관이야? 주변 소리 안 들리고 싶은데 노이즈 캔슬링이 안 되니까 계속 크게 듣는 거지. 당분간 에어팟 듣지 마. 음악 금지, 에어팟 금지. 스피커로 음악도 보면은 최근에 보면 음악 너무 세게 틀어놨어. 그게 귀가 잘 안 들려가지고 세게 튼 거네 보니까. 언니가 우리 청력 테스트 해준대. 넌 청력이 좋니? 중요한 거. 리인이 지금 에어팟 써 안 써? 쓰지. 샀으니까. 샀는데 안 쓰면 시작! 모르겠어요. 뭘? 안 들리면 말해야 돼요. 응. 아니, 들리면 들린다. 안 들리면. 1단계부터.
틀려. 틀리지. 오, 시끄러워. 이건 누구나 들리는 거래. 응. 틀려. 청룡랑이 60대, 한 번 했는데 무슨 60대야. 50대, 틀려. 40대. 어머나, 안 들려. 무슨 소리 진짜 났어? 안 들려? 진짜 안 들렸어? 난 처음 소리밖에 못 들었는데. 아니, 다시 해봐, 다시 해봐. 조용히 해, 조용히 해. 말하지 진짜 마. 진짜. 아무 말도 안 해. 어. 그럼 다시 해줄게. 들려? 이거 50대야. 아니, 안 들려. 이거 40대. 이거 30대. 말도 안 되는 얘기 하고 있네. 너 거짓말하지, 너. 처음부터. 시끄러워, 이건. 진짜. 무슨 소리야. 방금 60대. 이거 50대. 해야지. 이거 20대 후반. 이건 뭐야? 이거 10대, 20대 초반. 나 들린다. 이거 10대인데 나 안 들려. 나 10대인데 나 안 들려. 난 아무것도 안 들려. 다른 것도 해볼게. 이거 1단계 들려야 정상인가? 50, 무슨 소리가 들렸어? 40, 30. 아, 이게 30. 나 안 들려. 그냥 엄마는 이제 안 들리는 거고, 우리는 그냥 좀 괜찮은 것 같아. 우린 그럭저럭이 아니야. 엄마는 뭔데? 엄마 몇 살인데, 청년 나이가? 50. 엄마 60인가 50인가? 정말 들려? 무슨 소리인데? 아까 삐 하는 소리가 들려? 응. 너네 귀에 뭐 이상 있는 거 아니야? 이비인후과를 가봐야 되나? 이거 언니가 문제가 아니네. 엄마가 문제네. 엄마는 에어팟 던졌는데 왜 그래? 나이가 들었으니까. 맞잖아. 진짜 막나. 엄마 모르고 허리 삐고 되잖아. 아 머리 아파. 너네끼리 짰지? 엄마가 거짓말 하지 마요. 이거 어떻게 안 들려, 엄마. 가은아? 솔직히 말해 리인이랑 짰지? 짰어. 그래, 짰어. 진짜? 여러분들 들었어요? 아 정말? 진짜 들었다고? 말 아무도 안 하는데. 들었다고? 거짓말이야 거짓말 진짜 와. 간이린이 아빠 이거 들었다고? 아무도 말을 안 한다고. 거짓말. 오늘은 여기까지. 안녕!